মামু, আজিয়ে প্রবাস জীবনত নিজর অভিজ্ঞতাত্তুন এক্কান হতা শেয়ার গরিম। প্রবাসত আইবার আগদি, বিদেশত আইবার আগদি, বউতকে হইবো, ভাই, সরি আছে, সরি আছে, এডে আই সমস্যা নেই। বা সরি দিয়ুম এডে আই, বিদেশত আই, সরি দিয়ুম সমস্যা নেই। বউতকে হইবো এইল্লে, মানে আইস্তো হইবো, হদুন আইস্তো হইবো, হদুন ন আইস্তো হইবো, হদুন হইবো দে পরিস্থিতি খারাপ আছে, এহন ন আইস। আর হদুন হইবো দে আই, এনে সমস্যা নেই, আইলে অনেক কল দিছে না, সরি টরি ঠিক গরি দিয়ুম। এইল্লে বউতকে আশ্বাস দিবো। অনে বিদেশ আই হইত ফারিবান দে মামু, এডে হনিকিয়া হনিকিয়ার ন। অনে সরিল্লাই কল দিবান দূরর হতা, অনে এনে কল দিলে এডে, কল দিলে রিসিভ গইত্তো ন। অনে কল দিয়ারে যদি একবার হন, সরি ভাই, এক্কান সরি লাগের, আঁই এক্কান সরি চাই। অনে প্রথমে হতা হইবো, ঠিক আছে। হতা হইরে হইবো দে মামু, অনে সরি ফেলে জানাই। ঠিক আছে না? বউতকে হইবো, বা কল দিয়ো না অনে। আচ্ছা ঠিক আছে, সরি ফেলে আঁই জানাই। এই জানান নিজে যাইবো দে মানে বছর যাইবো, আর হনো খবর ন থাইবো সরির। এইল্লে, অনে ইয়ার ফরে কল দিলে মামু আর কল রিসিভ গইত্তো ন। ওয়াল্লা কল রিসিভ গইত্তো ন আর। ও দে ইয়ার ফরে কল রিসিভ ন গরিবো, যোগ্য হতা হইবো দে মামু পরিস্থিতি বেশি খারাপ। বিদেশত যারা আইস্যে তারা হইত ফারে এডে। এই বিদেশর নিজে মামু হনিকিয়া হনিকিয়ার ন। ঠিক আছে না? এডে নিজর রক্তর বেই আফন বা বাপ থাইলে বেই থাইলে তইলে হনো এক্কান আছে। এর বাদে আর হনিকিয়ারে অনে আফন ভাবি ন ফারিবো। ঠিক আছে না? এডে হনিকিয়া অনল্লাই, এই প্রবাস জীবনত হনিকিয়া মামু অনল্লাই 1 সেকেন্ডর লাই দূরত্ব নয়। 1 সেকেন্ডর লাই অনল্লাই বিয়া ন গরিবো প্রবাস জীবনত। হনিকিয়া হনিকিয়ার লাই সময় নষ্ট ন গরিবো। এনে আইবার আগে বউতকে হইবো, সরি দিয়ুম, ফরি দিয়ুম, একশো ঢইল্লা হইবো। কিন্তু মামু এডে আইয়েরে অনল্লাই কলও রিসিভ ন গরিবো। কল রিসিভ গরিলে হইবো দে সরি ফেলে জানাই। কেনে যাইবো দে মামু, 2-3 বছর যাইবো। অনে খবর ন থাইবো। সরি তো দূরর হতা, এডে এহত্তে যাইয়েরে ভাত হাইবো বুলিয়েরে কলও রিসিভ ন গরিবো। তো বিদেশত আইবার আগদি বেগ্গুনত্তুন মাথা রাখা ফরিবো। নিজরত্তুন চেষ্টা গরি, নিজরত্তুন বেগ্গিন গরা ফরিবো। আর জনর আশা লইয়েরে যদি মামু বিদেশ আইয়ন, বহুত হষ্ট ফাইবো। এডে ফথে ফথে ঘুরা ফরিবো। কারণ এই বিদেশর নিজে নিজরত্তুন লড়া ফরিবো। এডে হনিকিয়া অনরে জাগা গরি দিতো ন। আফন জন থাইলে হয়তো বা এক্কান দুইয়ান গরি দিবো, এর ফর আর হনিকিয়া গরি দিতো ন। মামা আরেক্কান হতা হই। এডে অনে আইলে অনরে 2 দিন হাবাইবো দে বউতে। 3 দিন হাবাইবো দে, 4 দিনত্তুন অনত্তুন রানিয়েরে হা ফরিবো। অনত্তুন গরি গরি হা ফরিবো। এডে হনিকিয়া অনরে, অনে মেহমান হিসাবে আইস্যন মামু, 2-3 দিন অনরে বউতে হাবাইবো, সমস্যা নেই। এর ফর হনিকিয়া বউতে হাবাইতো ন। ঠিক আছে না? এই প্রবাস জীবন আসলে হইবার শেষ নেই। এই প্রবাস জীবনত আসলে হষ্টর হনো শেষ নেই। এডে অনে স্কুল লাইফত, কলেজ লাইফত যেদিন অভিজ্ঞতা ন গরিবান, অর্জন ন গরিবান অভিজ্ঞতা, বেগ্গিন প্রবাস জীবনত আইয়েরে গরিবান অর্জন। ঠিক আছে না? বেশি হষ্ট মামু প্রবাস জীবন। এডে অনত্তুন গরি গরি হা ফরিবো, অনরে 2 দিন আইলে গরি হাবাইবো, এরফর নিজরত্তুন গরি হা ফরিবো।